냉장고에 보관했다 다시 먹으면 큰일 납니다. 음식 다 먹지 못하면 냉장고에 보관하죠. 오늘은 냉장고에 두면 위험한 음식을 알려드릴게요. 하루 1분으로 건강해지는 건강지식 1분입니다. 첫 번째, 감자. 냉장고에 보관하면 전분이 당으로 변하면서 독성이 생길 수 있어요. 상온 보관이 더 안전합니다. 두 번째, 달걀 프라이. 부친 달걀을 냉장고에 넣었다 다시 데우면 단백질 구조가 변하면서 소화가 어려워지고 심하면 위장장애를 유발할 수 있어요. 세 번째, 시금치나 샐러리. 냉장 보관 후 다시 데우면 질산염이 아질산염으로 변해 발암물질이 될 가능성이 있습니다. 네 번째, 버섯 요리. 버섯은 냉장 후 다시 데우면 단백질이 변형되면서 소화불량과 복통을 일으킬 수 있어요. 냉장 보관이 항상 안전한 것은 아닙니다.